పిల్లలు గాని భార్యాభర్తలు పిల్లలాది కొరకు కూలి వేసి కారకూలి వేసి కాయకట్టం వేసి కళ్ళు పెద్ద వేసి కడుపు సీడ వేసి సాదుకున్నారు వాళ్ళు నాకు ఇద్దరు వీటిలో రేపటి కాల నగరమైన పుట్టిన నాకు కొడుకులు లేకున్నా బిడ్డల పెళ్లి చేసి వాడు అల్లుళ్ళు బుద్ధివంతులైతే కన్న కొడుకులు చూసుకుంటున్నాను కొనడే నాదా ఇద్దరు బిడ్డల కన్నడగా తండ్రి ప్రారంభంగా ఎండాది కచ్చిందా బంగారమాది కచ్చిందా పూలాది కచ్చినాయి జగదాది కచ్చినాయి అయ్యా గడుపులో వచ్చిన ఇద్దరి బిడ్డలు బిడ్డలాదికి లేరా అయ్యా ఓ బిడ్డ శ్రావణవా ఓ బిడ్డ శ్రావ్యవా బిడ్డ కూరన్న గురుతులు మీ బాధ చూడత్తరా మీ కట్టవ చూడత్తరావా ఇద్దరు పెరిగి పెద్దయ్యో ఇంటి బిడ్డలా వేసినావా కాళ్ళు కడిగితే నడుసుకోకపోతేనేవా రేపటి కల్లా పెళ్ళిళ్ళాడు మీరు పెళ్ళిళ్ళ పనిగనాడు వాదికి రాకు పాపం నాడు వాదికి రాకు పెళ్లి నాడు చూడు పచ్చల బందిట్లో ముచ్చాల పోల మీదనేవా బిడ్డ శ్రావణ ఓ బిడ్డ శ్రావ్యవా కాళ్ళు కడిగే మీ తండ్రి శ్రావణని విలువ మీ అవ్వ కోణమని విలువ అంటే విజు పచ్చడి పల్లిట్ల కాళ్ళు కడిగేటోళ్ళు మాకెవరు మరే అయ్యా తమ్ముడు అన్నది మీకే తమ్ముడు తోడు మీ చెప్పకుంటారా ఇద్దరు పిల్లలు పోతే బరువు నేను పోతాను పిల్లలు పిల్లలు పిల్లలు
అక్కడికి లేకుండా కరాలకు నచ్చుదాకా అయ్యలేని బిడ్డలు మన బిడ్డలు తోడ ఉత్తిన రాయ పూశారు తమ్ముడా కోరెల్లి మీ తోడ ఉట్టి మీ తోడ ఆసిపోతారాయ్యా తమ్ముడా కోరెల్లి అయ్యలే పిల్లలు నా ఇద్దరు పిల్లలు బయలువరా అన్నా వీరంగా మా పెద్దవా పుల్లడు మా చిన్నవా పుల్లడు మీ దగ్గరికి పులికాసి పులుగులు నా పిల్లల మీ దగ్గరికి అత్తరా తమ్ముడా తమ్ముడు లేదు తమ్ముడు కదా పిల్లలు కదా నాన్న పిల్లలు కదా తమ్ముడు రావే బిడ్డలు మీరు తినే పుచ్చురా పిల్లగాళ్ళగా పెట్టురా తమ్ముడా తోడవుంటిన తోడేనా తల్లి కడుపుల పుట్టిన కళ్ళ మొదలు నీ పండుగ చేసుకోవా ముందూరి తోడగానే మా ఇంటికి వచ్చి మాకు రాగిట్లే చేతి రాగిడు రాజెల్లరా బాబా మోరన్నాను అయినతో నాకు దొరుకుతుంది కొడుకుల కడుపుల పుట్టిన బిడ్డ కొడుకు గడిచి ఏడాది వచ్చి భార్య కోరగా ఇద్దరు బిడ్డలు ఇద్దరు బిడ్డలుగా భార్యగా తల్లి దాయాది బలగా వెళితే సచ్చిపోయిన తమిళే సత్తండాయ్యా మనవరాలు ప్రిన్సవా మనవరాలు నిన్ను సంగరెత్తుకొని సన్నవాళ్ళు పిరిగి కూడా దొరకడుతున్నా
బిడ్డ ప్రబలి కవా కడుపుల పుట్టిన బిడ్డలే కొరలేదు కొరలేదు తోడ పుట్టిన కూడా శివాపు పిల్లలు తెల్ల మరి పిల్లలు చూడు అయ్యల దాచుకొని అక్క ఇంటికి రా బిడ్డలు వస్తనే పిల్లలు మరి తల్లనక తల్లల పిల్లగాళ్ళకు తీర ఎప్పిపోయేవా తండ్రి దానం చేసుకోకపోనాయ్యా ఎడిచినట్టు బిడ్డలు ఏడ్చినట్టు మనకి బిడ్డలు కానీ వేసి పండుగ చేసే కొడుకులే కదా ఇద్దరు బిడ్డలు నా భార్య గోరవా తల్లి మధురవా పిల్లలు తమ్ముడు పిల్ల దాయాతి బలగవందరూ ధనవంగ దానం చేసి బామా ఇంకిట ఊరికొచ్చి నా బాధలు వినబడి నీ కడుపున్న సొంత వెళ్ళబోతానవ బామా కొడుకుల మీద కోరిక కలిగా కొడుకుల మీద ప్రేమ కలిగినా ఇవాళ కొడుకులు నా కాళ్ళ మీద మరి కలకల కన్నీరు తీస్తాను అమ్మా భూలోకం మీద అందరు కొడుకులు ఉన్నోళ్ళే ఉన్నారా అందరు బిడ్డలు ఉన్నోళ్ళే ఉన్నారా బామా కొడుకులుండి బిడ్డలు లేని వాళ్ళు బిడ్డలుండి కొడుకులు లేని వాళ్ళు పుట్టుకొచ్చు వాళ్ళు ఎంతో మంది ఉన్నారే బామా ఓ బామా సుందరు ఇలా కొడుకులు అంటే పాపం ఏ బలము కలగలి బామో ఆ భగవంతుడి మీద చాలా మనకు బలమోడి కట్టారు అన్నారు ఈ జన్మలో మనకి కొడుకుల భాగ్యం బాగి లేదు కావచ్చు బామా ఓ బామా సుందరదేవి నువ్వు ఒక్క మాట అన్నవే బామా
మన పెద్ద బిడ్డకు పెళ్లి చేసి 7 సౌతలకి ఇచ్చి పెళ్లి చేసావు నాదో రేపు రేపటి కాళ్ళ చిన్న బిడ్డని ఏ ఊరికన్నా ఏ పల్లె కన్నా ఇచ్చి పెళ్లి చేస్తే మన ఇల్లు చిన్న పోతుంది నాదా మనకు దీపం పెట్టి దిక్కుండదన్నవే బామా పూర్వ జన్మ సుకృతం కావాలి పుణ్యము కొద్ది కూర్చుడు అన్నారు దానం కొద్ది పిల్లలు అన్నరే బామో అదృష్టం కొద్ది ఆడపిల్లకైనా అన్నదమ్ములు బాకి ఉండాలన్నారమ్మా ఇవాళ రేపు రేపటి కల్లా ఈ చిన్న బిడ్డకు పెళ్లి చేస్తే ఈ ఇంటి కొడుకు నన్న తీసుకొచ్చి బామ మనం ఇంట్లో పెట్టుకుంటే కన్న తల్లిదండ్రులు లెక్క మన సేవ చేస్తలు మన కన్న బిడ్డ మన సేవ చేస్తదమ్మా బాబా సుందరదేవి కొడుకులు అంటే బామా చెట్టు మీద పరమేటగా తీసుకొచ్చి నీ ఒళ్ళు పెట్టి నేను అమ్మని పిలువ అందురా నన్ను బాబాని పిలువ అందురా అంగంత దొరికేసరికి పడికి 10 పెట్టి కాడు 20 పెట్టి కొడుకొచ్చి నీ ఒళ్ళు పెట్టి నేను అమ్మని పిలువ అందురా నన్ను బాబాని పిలువ అందురా బామా పాపం చేస్తే పొలం కలగదు ఆ భగవంతుడు మెచ్చాల పొలమోడి కట్టాలన్నారే భరత అంటాడు ఏమైనా మనం పుట్టుకొట్టు రాదా మన గర్వాన్ని 2 బిడ్డలు అల్లు కొడుకులు అనుకుంటే మనం చిన్న కన్న కొడుకోలేకుండా కట్టాడు పిచ్చోలు ఇప్పటికంటే నేను 1 కోటి వరాలు పోతున్న కొడుకు బిడ్డ కాదు 1,00,000 వరాలు పోతున్న అల్లుడు కొడుకు తన తిన వంటలు తన గుండె దాని ఎత్తి పెట్టి దాని వేసిన తల మీద అంటారు